พี่น้อง เดี๋ยวนี้ศิลปินหมอลำเฮาบ่แม่นธรรมดาเด้ พากันไปเล่นคอนเสิร์ตต่างประเทศ ไปฮอดทั้งยุโรปทั้งฝรั่งพุ้นพี่น้องเอ๋ย น้อยหนึ่งผู้นั้นก็ไป น้อยหนึ่งผู้นี้ก็ไป ป๊าด เที่ยวไปปั่นทักไปนา เพราะว่าปั่น เพราะปั่นไปเล่นอยู่คอนเสิร์ตอยู่อุดร ขอนแก่น ศรีสะเกษ เพชรบูรณ์ เอาโลด ไปต่างประเทศ ไปต่างประเทศ บ่แม่นธรรมดาเด้อ คนอีสานบ้านเฮา หมอลำเฮานี่เด้อ รอบนี้เป็นคิวของบิว กิจจริยา พร้อมกันกับตูมตาม ยุทธนา เดอะสตาร์ปีที่ 7 พี่น้องเอ๋ย พระเอกหนังตูมตามนั่นก็ได้ เป็นเดอะสตาร์ปีที่ 7 พร้อม ความจริงแล้วตูมตามไปเกิดอยู่นครสวรรค์ แต่เชื้อสายเป็นคนอีสานเด้ แม่เป็นคนชัยภูมิ พ่อเป็นคนโคราช ย้ายครอบย้ายครัวไปอยู่ทางนครสวรรค์ คนอีสานไปอยู่หลายนครสวรรค์บ้านนั่นพี่น้องเอ๋ย บัดนี้ตูมตามก็เลยเว้าลาวเก่ง เว้าอีสานเก่ง แสดงหนังเกี่ยวกับคนอีสานนี่ เว้าลาวจ้อยๆ เว้าอีสานจ้อยๆ จั่งเรื่องคายอ้อของอันโจ ยมนินทร์ บอสโจนั่นก็เอาตูมตามนี่แหล้วมาเป็นพระเอก เชื้อสายอีสานบ้านเฮานี่ตั๊ว พากันไปคอนเสิร์ตกับบิว กิจจริยา ไปประเทศทางยุโรปพุ้นพี่น้องเอ๋ย อุ้ย ไปนำกันจักประเทศนี่ หลายประเทศตั๊ว ไป หนึ่ง สอง สาม สี่ ห้า หก ไป 6 มื้อพี่น้องเอ๋ย คือเล่นคอนเสิร์ตอยู่ 6 มื้อ แต่ไปหลายมื้ออยู่ วันที่ 1 นี่ไปแสดงที่ดาร์มสตัดท์ อุ้ย ภาษาฝรั่งข้อยอ่านออกบ่เด้ ดาร์มสตัดท์ ประเทศเยอรมันพุ้นน่ะ ไปมื้อแรก ไปมื้อแรกวันที่ 1 อุ้ย คนแตกโคบโคบ หัวดำจุ่มคุมจิมจิม ป๊าด ปานเขาเจ้ามาเอาบุญบั้งไฟเอาโลด อันกับงานไทยเฟสติวัล เพิ่นว่าไทยเฟสติวัล พี่น้องเอ๋ย อยู่ที่ดาร์มสตัดท์ ประเทศเยอรมัน คนหลายอีหลี หลายคักหลายแน่ มื้อแรกนั่นเด้อ มื้อที่ 3 สิไปสต็อกโฮล์ม ประเทศสวีเดน ป๊าด จากเยอรมันไปสวีเดน วันที่ 4 กลับมาดาร์มสตัดท์ ประเทศเยอรมันอีก ป๊าด ดาร์มสตัดท์มาสองเที่ยวเอาโลดพี่น้องเอ๋ย ขนาดมื้อแรกก็คนหลายหลาย ถ้าเบิ่งวันที่ 4 สิคนหลายบ่ วันที่ 9 สิไปกรุงเวียนนา ประเทศออสเตรีย วันที่ 10 นี่สิไปที่ประเทศเบลเยียม เมกเชลิน โอ้ย อ่านถืกบ่พี่น้อง ไปที่เมกเชลิน ประเทศเบลเยียม วันที่ 11 นี่มาประเทศเยอรมันอีก มาที่วิลสแตด สันว่านั่นน่ะ มาหากินไกลแท้เนาะ อีพ่อกูเอ๋ย อีแม่กูเอ๋ย บิว กิจจริยา เจ้าของผลงานเพลง ฮอยกอดผู้ยอดรวย สายลมตนผู้ดังตาม สายลมตนผู้ดังตาม กันผู้ขามเขตอ้ายเนาะนัง ฟ้าฮ้องสั่งเป็นสีเงินเงิน เงินเยอะผู้เงินเยอะ เงินเยอะผู้เงินเยอะ เงินเยอะ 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 ไปกะปากกาของอาจารย์บิ๊ก ภูมิลินทร์ สร้างชื่อสร้างเสียงให้บิว กิจจริยา เป็นตาหน่าย จนว่าลาวได้ทัวร์คอนเสิร์ตเดี่ยวพี่น้องเอ๋ย ซุมื้อนี้ แต่กี้อยู่กับปฐมเนาะ เดี๋ยวนี้ก็อยู่กับปฐมอยู่ แต่ว่าแยกให้ไปรับคอนเสิร์ตต่างหากเด้ บิว กิจจริยาเนี่ยพี่น้องเอ๋ย ได้ฮอดไปทัวร์คอนเสิร์ตต่างประเทศ รอบนี้ไปคู่กันกับตูมตาม ยุทธนา เดอะสตาร์ปีที่ 7 พี่น้องเอ๋ย คนอีสานบ้านเฮาฮุ่งเฮืองเหลียงเหลี่ยม กายพากันปังๆ พากันดังๆ เด้อ ไปตั้งแต่วัน ไปหกที่ แต่อยู่ถึงวันที่ 11 เลยเนี่ย ไปที่ดาร์มสตัดท์ อ่านอีกจักเทื่อก่อน ภาษาฝรั่งให้มันคล่องๆ วันที่ 1 ไปดาร์มสตัดท์ ประเทศเยอรมัน วันที่ 3 ไปสต็อกโฮล์ม ประเทศสวีเดน วันที่ 4 มากลับมาที่ดาร์มสตัดท์ ประเทศเยอรมัน วันที่ 9 มาที่เวียนนา ประเทศออสเตรีย วันที่ 10 ไปที่เมกเชลิน ประเทศเบลเยียม วันที่ 11 ไปที่วิลสแตด ประเทศเยอรมัน จักอ่านถืกบ่ถืกแหม อ่านไปซื่อๆ นี่ล่ะ ข้อยก็ได้ ภาษาฝรั่ง ดีใจนำคนอีสานบ้านเฮา ให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้ปังๆ เด้อ ศิลปินซุผู้ซุคนก็ได้ไปกันทั่วทั่วหน้าโลด ให้ได้ไปซุผู้ซุคนโลด ผู้ใดได้ไปข้อยก็ดีใจนำ ให้อีสานบ้านเฮาฮุ่งเฮืองเหลียงเหลี่ยม คนอีสานไปอยู่ทั่วโลกเด้ บ่แม่นแต่อยู่แต่ลาวแต่ไทยเท่านี้เด้ อยู่ต่างประเทศก็แตกโคบๆ พี่น้องเอ๋ย เบิ่งเปียงเขาไปจัดงานอันไทยเฟสติวัลนั่น คนหัวดำกุ้มๆ จิมๆ หลายกะดอกกะเดี้ย เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ